เป็นทุน ได้เกื้อหนุนสร้างแนวความคม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร พูดมากเรื่องมาก พูดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อย ก็พลอยไม่มีเรื่องใด คิดมากทุกข์มาก คิดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินทรียสังวร จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวความคม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร ความรู้ ข้อหนึ่งคืออรหัง บุคคลที่ควรเชิดชู เพราะท่านเป็นผู้กิเลสไม่มี สัมมาสัมพุทโธ ผู้ลบความโง่ให้เราเหล่านี้ ตรัสรู้ด้วยพระองค์เอง แซ่เซ็งฟ้าปัตภี ก็ส่องแสงดี ผู้คนบูชา สามวิชชา จรณาสัมปันโน สี่สุขโต รวมกันแปลได้เลยนา หมายถึงผู้รู้ ประพฤติถึงธรรมล้ำค่า อีกสุขโตต่อมา ผู้เสด็จไปด้วยดี ห้าโลกวิทู หมายถึงเป็นผู้แจ้งในโลก พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยก๋านวิทยุคลื่นนี้ ดำเนินรายก๋านบรรยายธรรมะโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ 061 547 6539 061 547 6539 รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นอาหารใจ๋กับทุกคนทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุจากคลื่นนี้ก็ดี เป๋นอาหารใจ๋กับทุกท่านตี้ได้มีโอกาสเปิดวิทยุ รายก๋านเสียงธรรมก่อนหลับต๋านะ เป๋นก๋านบรรยายธรรมะหื้อบรรดาญาติโยมนำไปพิจารณาปรับใจ๊กับทุกคนทุกท่าน เหมือนดังท่านบัณฑิตว่ากล่าวเอาไว้ว่า ประทีปเป๋นเครื่องมือส่องเดินทาง ส่วนธรรมะเป๋นเครื่องมือส่องเดินทางทั้งกลางวันทั้งกลางคืน ฉะนั้นเสียงธรรมก่อนหลับต๋าทุกๆ วัน เป๋นอาหารใจ๋กับทุกท่านนะ ตั้งอกตั้งใจ๋ฟังกั๋นแล้ว พิจารณากั๋นแล้ว ปรับใจ๊กั๋นแล้ว จะได้นำปากราบพระไหว้พระ สมาทานแก้วห้าโกฏาก เป๋นวันนี้เป๋นวันศีล เป๋นวันพระเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนานัง โมคคัพพะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชเทสิตัง นะมามิ สังฆัง มุนิราชสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะโมปายัง นะมามิ กัมมัฏฐานะ ตายะกาจริยัง นิพพานะมะกุเตสะกัง อัจจโยโน ภันเต อัจจกัมมา ยะถาภะเร ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมา สังฆา สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ ratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ ñātiṃ saṃvarissāma na punevaṃ karissāma. Accayo no bhante accagamā yathābālaṃ yathāmūḷhaṃ yathāakusalaṃ ye mayaṃ buddha dhamma saṅgha accayaṃ accayato paṭiggaṇhantu khamantu ñātiṃ saṃvarissāma na punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo, dhammo lokuttaro nava, saṅgho maggaphalaṭṭho ca, iccetaṃ ratanattayaṃ. Etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yamhi cevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena santaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho, na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทะ นะ ติมัญเญทะ กัตถาจิ นัง กิญจิ พะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขะมิจฉายะ มาตา ยะถา นิยัง พุทธัง อายุสา เอกะ พุทธะ มะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ สัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะทัสสะ วิกะตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหะรัง อิทัง อุทธิฏฐิญจะ นุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุ กัปปะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิสัชชะทานินัง ทิปปะมันตะกะตัง วิยะยันนาเสติ วิสังโฆรัง เสสัญจาปิ ปะริสสะยัง อะนาเขตะมิ สัพพะทะ สัพพะทา สัพพะปาณินัง สัพพะโสปิ นิวาเรติ ปะริตตันตัง พะนามาเห วิรูปักเขหิเม เมตตัง เมตตัง เอราปะเทหิเม จะ ปะยาปุตเตหิเม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อาปาทะเกหิเม เมตตัง เมตตัง บาหุปะเทหิเม มามัง อาปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปัสโส หิงสิ มามัง หิงสิ บาหุปะโท สัพเพสัตตา สัพเพ ภูตา สัพเพ สะเกวะรา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมา คะมา ปะมาโณ พุทโธ อะปะมาโณ ธัมโม ปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชฌิกา สะตะปะฏิ อุณณานาภิ สะระโภ มูสิกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกะมันตุ พุทธานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุตติตายะ ปะริจิตายะ สุสะมารัฏฐายะ เอกาทะสานิสังสา ปะฏิกังขา กะตะเม เอกาทะสา สุขัง สุปะติ สุขัง ปะฏิปุจฉะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสะมุลโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อะนุตติตายะ ปะริจิตายะ สุสะมารัฏฐายะ เอกาทะสานิสังสา อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะถะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี อ้อมระวังดี ศีลบารมี บังหอกบังดาบ เมตตาบารมี ผ้าแพรดังผืน ทานบารมี หื้อเป๋นผืนดังตอ อุเบกขาบารมี หื้อก่อเป๋นเวียง สัจจะบารมี แวดระวังดี เป๋นไม้ตาย ขันติบารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะบารมี ผันดาบไปทุกแห่ง แข็งแข็งแห้งแห้ง ฝ่าฝูงหมู่มารผีสางภัยเภท ทุกทวีปภพตี้ปางไปนี้ นางธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตีนองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สถาน พระผู้ตังเอ่ย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ ยั้งฮ้ายคายขะจังงาซับดิน ป๊นน้ำนาทีลงพัดผาย คอจั้งผายหักตบเต้า พญามารฮ้องอ้าวอ้าวปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตังไว้ตังหน้าก็ได้เก้าจั้น ตังไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนพระเมตตาภาวนาเจ้าก็ดี จุนพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ บรรดาญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็เป๋นก๋านผายแผ่เมตตา ยายบุญตี้เฮาต้านตังหลายกระทำบำเพ็ญหื้อเป๋นไป เป๋นบุญ เป๋นบารมี เป๋นรัศมีธรรมฤทธิ์ ตี้เฮาต้านตังหลายตั้งอกตั้งใจ๋ ผายแผ่ยายบุญในโอกาสสำคัญสำคัญ อย่างน้อยๆ ก็เป๋นบุญ เป๋นวาสนา เป๋นบารมี ทำหื้อเฮาต้านตังหลายได้นำไปปรับใจ๊ในก๋านดำเนินชีวิต แผ่ผายยายบุญเน่อ พลโต ดูราเปื้อนจาวเฮา สุนันตุ จงฟังยังกัมมัง อันว่ากรรมอันใด กุสลัง อันเป๋นกุศล กิญจิ แม้น้อยนึ่ง กัตตพัง อันเปิ้งกระทำ สัพเพหิ เฮาตังหลาย กตัง อันได้กระทำแล้ว เย เทวา อันว่าเตวดาตังหลายฝูงใด อันมีในตี้นี้เป๋นต้น จุ่งอนุโมทนาซึ่งบุญ อันเฮาต้านตังหลายกระทำบำเพ็ญแล้ว อันว่าสัตว์ตังหลายตังมวล จุ่งฮักษาตนอยู่เป๋นสุข ในกาละทุกเมื่อ จุ่งมีอายุยืนยาว จุ่งมี อันว่าป้อและแม่จุ่งเป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมี อันว่าญาติตังหลายจุ่งเป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมี อันว่าคนตังหลายจุ่งบ่ใจ้ญาติ จุ่งอยู่เป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมี อันว่าผีวิสาจตังหลาย อันว่ายักษ์ตังหลาย อันว่าเปรตตังหลาย จุ่งอยู่เป๋นสุข จุ่งป๊นจากตุ๊กข์ โหนตุ จุ่งมี นักขัตตฤกษ์ตังหลาย จุ่งอยู่เป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมี อันว่าเตวดาตังหลาย จุ่งอยู่เป๋นสุข จุ่งป๊นจากตุ๊กข์ จุ่งมี อันว่าอุปัชฌาย์อาจ๋ารย์ตังหลาย จุ่งอยู่เป๋นสุข จุ่งป๊นจากตุ๊กข์ อันว่าสัมปติตังหลายตังมวล จุ่งสำริดถีแก่ต้านตังหลายแด่เต๊อะ อันว่าบุญอันใดแห่งผู้ข้าตังหลาย อันได้กระทำบำเพ็ญแล้ว ด้วยอันใด หื้อตานก็ดี ฮักษาศีลก็ดี ภาวนาก็ดี ขอจุ่งหื้อเป๋นปัจจัยก้ำจูหื้อได้ หื้อผู้ข้าตังหลายพลันไปฮอด เวียงแก้วยอดเนรปาน อันเสี้ยงไปแห่งกิเลสธรรมตังหลาย โหนตุ จงมีโนแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ เอาละ ญาติโยมท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดธยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ค่ำคืนวันนี้เป๋นค่ำคืนแห่งวันศีล ค่ำคืนแห่งวันพระ ค่ำคืนแห่งก๋านทำบุญบารมี อย่างน้อยๆ ก็สร้างบุญสร้างบารมี หื้อเฮาต้านตังหลายได้ฮู้ได้เข้าใจ๋ ในก๋านตี้จะดำเนินชีวิตหื้อถูกต้องถ่องแท้ อย่างน้อยๆ ก็ก๋านพัฒนาจิตใจ๋ 7 วันก็มีก๋านพัฒนาจิต จึงมีความมุ่งหมายเพื่อก๋านฝึกอบรมเสริมสร้างจิตใจ๋หื้อพรั่งพร้อมสมบูรณ์ด้วยคุณสมบัติตังสามด้าน นึ่ง คุณภาพจิตหื้อมีคุณธรรมต่างๆ มีจิต มีสร้างเสริมจิตหื้อดีงาม เป๋นจิตตี้สูงประณีต เช่น เมตตา ความฮัก ความเป๋นมิตร ความปรารถนาประโยชน์สุขแก่ผู้อื่น มีกรุณาอยากจะจ้วยเหลือคนอื่นหื้อป๊นตุ๊กข์ มีจาคะ มีน้ำใจ๋เผื่อแผ่ โอบอ้อมอารี มีคารวะ มีความเคารพ หันความสำคัญของผู้อื่นเป๋นต้น สมรรถภาพจิตก็คือหื้อเป๋นจิตตี้มีความสามารถ เช่น มีสติ มีวิริยะ มีความเพียรพยายามสู้งาน มีขันติคือความอดทนและทนทาน มีสมาธิคือจิตใจ๋แน่วแน่ มีสัจจะคือความจริงจัง เอาจริงเอาจัง มีอธิษฐานคือความเด็ดเดี่ยวต่อความมุ่งหมาย มีความหนักแน่นเข้มแข็งมั่นคงของจิตตี้จะนำทำงานหื้อดี หื้อสมบูรณ์ โดยเฉพาะงานตางปั๋ญญา คือก๋านกึ๊ดพิจารณาหื้อหันความจริงแจ่มแจ้งชัดเจน สุขภาพจิตก็หื้อจิตตี้มีสุขภาพดี มีความสุข สดชื่นร่าเริงบันเทิงทั่ว ปลอดโปร่งสงบผ่องใส พร้อมตี้จะยิ้มแย้ม ยิ้มย้วย มีปีติ ความเอิบอิ่มใจ๋ มีปราโมทย์ ความแช่มชื่น บ่เครียด บ่กระวนกระวาย บ่ขัดข้อง บ่ขุ่นมัว บ่หม่นหมอง บ่หดหู่เศร้าโศก เป๋นต้น สำหรับธรรมะตี้จะใจ๊ในก๋านพัฒนาดวงจิตนั้น สมเด็จพระสัมมาสัมพุทธเจ้า ท่านทรงแสดงไว้มากมาย แต่ในที่นี้จะขอกล่าวไว้สองประก๋าน คือสังวรและธรรมะ ประก๋านแรกสังวรก็คือระวังปิดกั้น อันนี้เน้นหื้อในแง่รับเข้ามา คือคนเฮารับสิ่งของภายนอก รับเข้ามาในตั๋ว รับตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย ตางใจ๋ ก๋านรับเข้ามานั้น มันก็มีทั้งตางบวกและตางลบ ตางบวกรับเข้ามาแล้วก็เป๋นผลดี เป๋นความดีงาม เป๋นความเจริญก้าวหน้า ส่วนตางลบเมื่อรับเข้ามาแล้ว ก็เป๋นเรื่องความเสื่อมเสีย ความเสื่อมเสียเสียหาย เป๋นความชั่วเสียหาย หรือบางครั้งของนั้นเป๋นก๋างๆ แต่ใจ๋ฮับบ่ดี วิธีฮับตั้งฮับบ่ดี ฮับเข้ามาแล้ว แปลความหมายบ่ดี เอามาทำหื้อเกิดผลเสียหาย และเกิดอกุศลธรรมขึ้น ตรงกั๋นข้ามแถมคนนึ่ง หรือแถมเวลานึ่ง เมื่อฮู้จักฝึกต๋นแล้ว ฮับเข้ามาแล้วก็ทำหื้อเกิดผลดี เป๋นเรื่องกุศลธรรม เช่น ผ่อหันคนประสบความตุ๊กข์ นอนเจ็บปวดเดือดร้อนอยู่ พอเฮาผ่อหัน คนนี้ก็เรียกว่าได้ฮับเข้ามาแล้ว อาจจะเกิดกุศลธรรมหรืออกุศลธรรมก็ได้ แล้วแต่ใจ๋ตั้งฮับอย่างใด ท่านเรียกว่ามีมนสิการอย่างใด ทำใจ๋อย่างไร ถ้ามีมนสิการดี ทำใจ๋โดยดี โดยแยบคาย โดยละเอียด ฮู้จักกึ๊ด ฮู้จักพิจารณา ก็เกิดกุศลธรรม เกิดกรุณาขึ้นมา กึ๊ดสงสารอยากจะจ้วยเหลือปลดเปลื้อง เขาหื้อป๊นจากความตุ๊กข์ แต่แหมคนนึ่งตั้งใจ๋ฮับบ่ดี มีอโยนิโสมนสิการ ทำใจ๋โดยบ่ละเอียดถี่ถ้วน กลับฮู้สึกรังเกียจ ขยะแขยง เกลียดชัง เกิดโทสะ เกิดความบ่พอใจ๋ กลายเป๋นอกุศลธรรมไป ฉะนั้นเรื่องเดียวกั๋น ใจ๋ตั้งฮับดี หรือบ่ดีก็มีผลดีผลเสียต่างกั๋น จึงต้องใจ๊หลักสังวร มาเป๋นเครื่องระวังปิดกั้นบ่หื้อสิ่งชั่วร้ายเข้ามา ประก๋านตี้สอง ธรรมะ หมายความว่าข่มใจ๋ บังคับใจ๋ ยับยั้งชั่งใจ๋ ก๋านฝึกตั๋วเอง ก๋านปรับตั๋วเอง หื้อเหมาะสมกับภาวะและฐานะของต๋น ก๋านบ่ป่อยใจ๋ไปต๋ามอารมณ์ ซึ่งมีลักษณะตี้ประพฤติปฏิบัติเป๋นสามลักษณะ ก๋านฮู้จักข่มใจ๋คือฮู้จักบังคับใจ๋ตั๋วเอง บ่หื้อโลภอยากจะได้ในตางทุจริต ผิดศีลผิดธรรม ในเรื่องตี้เย้ายวน ชวนหื้อเกิดความโลภ บ่หื้อโกรธเคือง กึ๊ดอาฆาตพยาบาทจองเวร ในเรื่องตี้จะก่อกวนชวนหื้อเกิดความโกรธ อาฆาตพยาบาทจองเวร บ่หื้อหลงงมงาย ในเรื่องตี้ชวนหื้อเกิดความหลงงมงาย ก๋านฮู้จักฝึกใจ๋ ก๋านฮู้จักฝึกฝน อบรมตั๋วเอง ฮู้จักฝึกตั๋วเอง ฝึกใจ๋ ปรับตั๋วเอง แก้ไขตั๋วเอง หื้อเหมาะสม หื้อเหมาะสมกับภาวะและฐานะของต๋น ก๋านฝึกตั๋วหื้อสามารถทำงานต่างๆ ต๋ามหน้าตี้ ก๋านฮู้จักหยุดยั้ง หยุดใจ๋ คือก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วมในสังคมนั้น จ๋ำเป๋นจะต้องฝึกหัดขัดเกลากั๋นบ่อยๆ จึงจะเป๋นประโยชน์ และเป๋นมงคลในก๋านตี้จะดำเนินชีวิต เพราะฉะนั้นก๋านพัฒนาจิตใจ๋นั้นต๋ามหลักธรรมของพระพุทธเจ้า จึงมีความสำคัญต่อต๋นเองและประเทศชาติ เพราะถ้าเฮาพัฒนาจิตใจ๋ดีแล้ว จิตใจ๋มีความฮู้ จิตใจ๋มีศีลธรรม มีวัฒนธรรม จิตใจ๋ฮักษาความดีงาม และฮักความเจริญก้าวหน้า จิตใจ๋ตี้พัฒนาแล้วนี้ จักเป๋นปัจจัย หรือสิ่งเร้ากระตุ้นหื้อเกิดประโยชน์ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับลำต๋อนไป แล้วหลักก๋านตางพระพุทธศาสนามีอยู่ว่า ถ้าจิตใจ๋ได้รับก๋านพัฒนาอย่างดีแล้ว ก็จะมีผลต่อเนื่องในก๋านกระทำดีและพูดดีต่อไปแถม เพราะฉะนั้นก๋านพัฒนาจิตใจ๋จึงเป๋นสิ่งตี้ควรเน้นเป๋นพิเศษกว่าก๋านพัฒนาอย่างอื่น บ่ว่าจะเป๋นก๋านพัฒนาเศรษฐกิจ พัฒนาสังคม พัฒนาระบอบประชาธิปไตย พัฒนาระบอบก๋านสื่อสาร พัฒนาก๋านศึกษา พัฒนาวัตถุ พัฒนาอาวุธยุทโธปกรณ์ พัฒนาถนนหนตางเป๋นต้น ซึ่งเป๋นตี้ยอมรับกั๋นโดยทั่วไปว่า เป๋นสิ่งตี้ดี มีประโยชน์ มีคุณค่าต่อประเทศชาติและประชาชนทั้งนั้น แต่ตี้กล่าวมาว่าก๋านพัฒนาจิตใจ๋ เป๋นก๋านพัฒนาตี้สำคัญ เน้นก๋านพัฒนาพิเศษ เพราะก๋านพัฒนาจิตใจ๋ ถือว่าเป๋นก๋านพัฒนาคุณภาพชีวิต หรือว่าก๋านพัฒนาคนโดยตรง เมื่อพัฒนาดีต๋ามเป้าหมายแล้ว ก็จะเกิดผลต่อเนื่อง ในตางตี้ดีต่อก๋านพัฒนาด้านอื่นๆ ในขณะเดียวกั๋นก็จะเป๋นก๋านแก้ปัญหาต่างๆ ทั้งปัญหาในด้านสังคม ปัญหาตางอาชญากรรม ปัญหาความเสื่อมศีลธรรมของคนในสังคม ลดน้อยถอยลง ก๋านพัฒนาจิตจึงเป๋นก๋านพัฒนาตี้สำคัญยิ่ง ดังกล่าวแล้ว เพราะฉะนั้นญาติโยมสาธุชนต้านผู้ฟังตังหลาย วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันตี้เฮาต้านตังหลายคงจะไปวัดไปวา ไปทำหน้าตี้ของความเป๋นชาวพุทธอย่างถูกต้องถ่องแท้ อย่างน้อยๆ ก็มีก๋านเสียสละ จาคะบริจาค สิ่งตี้เป๋นมงคลกับตั๋วกับต๋นเฮา อย่างน้อยๆ ก็มีความกตัญญู มีความฮู้คุณในฐานะตี้เฮาเป๋นชาวพุทธ เจื้อฟังในก๋านตี้จะสรรสร้างสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น ความสามัคคีโดยความหมายนั้นแปลว่าความพร้อมเพรียงกั๋น ความปรองดองกั๋น ซึ่งหมายถึงความพร้อมเพรียงของหมู่คณะ ตั้งแต่สองคนในครอบครัว สามคน สี่คน 10 คน 20 คน ในหมู่บ้าน ตำบล อำเภอ จังหวัด มีความหมายอยู่สี่อย่าง สามัคคีนี่นะ สามัคคีกั๋นอย่างปี้น้อง ปรองดองกั๋นเหมือนญาติเนาะ นึ่ง สังคหะ ก๋านสงเคราะห์ ซึ่งหมายถึงว่าก๋านรวมกั๋น อุดหนุนกั๋น สนับสนุนกั๋น มีไมตรีจิตต่อกั๋น ต่างฝ่ายต่างเอื้อเฟื้อเกื้อกูลกั๋น คุณหื้อแก่ผม ผมก็หื้อแก่คุณเท่าตี้ผมสามารถจะหื้อคุณได้ คุณจ้วยเหลือผม ผมก็จะจ้วยเหลือคุณเต้าตี้ผมสามารถจ้วยเหลือหื้อได้ สอง สหกรณะ คือกระทำร่วมกั๋น ภาษาไทยใช้คำว่าสหกรณ์ ก๋านร่วมมือกั๋นทำงานด้านต่างๆ เช่น ร่วมมือกั๋นทำงานด้านเกษตร ก็เรียกว่าสหกรณ์ก๋านเกษตร ร่วมมือกั๋นทำงานด้านก๊า สหกรณ์ก๋านค้า เป๋นต้น อภิวาทะ บ่ทะเลาะวิวาทกั๋น บ่โต้แย้งกั๋น บ่ขัดกั๋น บ่แก่งแย่งกั๋น สี่ เอกีภาพ ความเป๋นนึ่ง คือความเป๋นน้ำนึ่งใจ๋เดียวกั๋น โดยใจ๋ความก็คือ ความบ่แตกแยกกั๋น ความรวมกั๋นเป๋นกลุ่มเป๋นก้อน เป๋นปึกแผ่นแน่นหนา มั่นคงของกลุ่ม ความสามัคคีดีอย่างไร ทำไมจึงว่าสามัคคีคือพลัง ความสามัคคีคืออำนาจ ความสามัคคีคือแก้วสารพัดนึก ตี้ว่าสามัคคีดีนั้น เป๋นเพราะความสามัคคีเป๋นเหตุแห่งความเจริญและความสุข ครอบครัวใดมีความสามัคคีกั๋นระหว่างป้อบ้านแม่บ้าน ครอบครัวนั้นก็เป๋นสุข ความเจริญอยู่ตวยกั๋นอย่างสงบสุข ประเทศชาติใดมีความสามัคคี ประเทศชาตินั้นก็ร่มเย็นเป๋นสุข บ่ต้องมาคอยหวาดระแวงกั๋นและกั๋น เฮาเป๋นหัวหน้าโครงก๋านพัฒนาหมู่บ้านนั้นหมู่บ้านนี้ เฮาก็ร่วมกั๋นมีความพร้อมทุกอย่าง ร่วมมือในโครงก๋านนั้นโครงก๋านนี้ ความฮู้และประสบก๋ารณ์ แต่เวลาจะลงมือทำงานต๋ามแผน กลับขาดความสามัคคี คนนั้นจะเอาอย่างอี้ คนนี้จะเอาอย่างอั้น ใจ๊เวลาทุ่มเถียงกั๋น ตี้คุณว่ามานั้นมันบ่ถูก ตี้ถูกมันต้องเป๋นอย่างอี้ ผมว่าอย่างอี้ ลักษณะแบบนี้แหละทำงานบ่สำเร็จ เพราะขาดความสามัคคี ขาดก๋านประสานสอดคล้องกั๋น ในขณะเดียวกั๋น ลุงบุญมีเป๋นผู้ใหญ่ ลุงบุญมาเป๋นจบแค่ ป.4 จะทำถนนจากอำเภอเข้าหมู่บ้าน เป๋นนั้นเป๋นนี้ ก็แก่งแย่งเดือดร้อน เป๋นเดือดเป๋นดัง เป๋นผิดเป๋นเถียงกั๋น เพราะฉะนั้นนี่คือผลของความสามัคคีร่วมกั๋น ปี้ฮู้นึ่งน้องฮู้สอง ปรองดองกั๋นเหมือนญาติ ก็จะทำหื้อก๋านงานนั้นเจริญก้าวหน้า มีกำสุภาษิตมากมายตี้กล่าวเถิงความดีของสามัคคีปรองดอง เพื่อชี้หื้อคนตังหลายละความถือดีมานะทิฐิ อวดดีอวดเก่ง หื้อหันกลับมาร่วมมือกั๋น เช่น ความพร้อมเพรียงของประชาชนผู้อยู่ร่วมกั๋น ทำหื้อเกิดความเจริญงอกงาม ทั้งแก่ตนและส่วนรวม ตี้ว่าความสามัคคีคือพลัง นั้นก็เพราะว่าความสามัคคีทำหื้อเกิดก๋ำลังมหาศาล ลองนึกดูภาพดูเอาก็แล้วกั๋น มีเสาอยู่ต้นนึ่ง ก๋ำลังคนเดียวคงยาก คงยกขึ้นบ่ได้ แต่เมื่อมีคนมารวมกั๋นสองคนสามคน ก็สามารถยกเสาขึ้นต้นนี้ขึ้นได้ ป๋อป่านด้วยไหมและเส้นใยต่างๆ โดยลำพังเส้นเดียวมัน ก็ขาด สามารถดึงขาดได้ง่าย แต่มันรวมกั๋นหลายๆ เส้นแล้ว เฮาก็บ่สามารถดึงขาดได้ง่ายๆ เลย ผึ้งตั๋วเดียวจะทำฮังใหญ่โตบ่ได้ แต่อาศัยตี้มันอยู่รวมกั๋นเป๋นฝูงใหญ่ มีความสามัคคีกั๋นนับปันนับหมื่นตั๋ว มันก็สามารถจ้วยกั๋นทำรังใหญ่เพื่อลูกของมันได้ ปวกเป๋นสัตว์น้อยๆ โดยลำพังตั๋วเดียว คงบ่สามารถทำจอมปลวกใหญ่โตได้ แต่อาศัยตี้มันอยู่รวมกั๋นเป๋นหมื่นเป๋นแสนตั๋ว มันสามารถจ้วยกั๋นขนดินมากอง เป๋นบ้านเป๋นเมืองใหญ่โต ตี้เฮาเรียกว่าจอมปลวกนั่นเอง ตี้ว่าความสามัคคีคืออำนาจนั้น ความสามัคคีนั้นมีพลังตี้จะขับเคลื่อนเฮาเดินทางไปถูกจุดประสงค์และเป้าหมายตี้เฮาวาดเฮาหวังเอาไว้ได้เหมือนกั๋น เพราะฉะนั้น แม้ในหมู่มนุษย์ ประเทศชาติใด หมู่บ้านตำบลใด บ้านใดเมืองใดมีความสามัคคีกลมเกลียว ข้าศึกศัตรูต่างก็เกรงขาม บ่กล้าเข้ามารุกราน ชมรมสมาคมองค์กรใดก็ต๋ามตี้มีความสามัคคีกั๋น ปรองดองเป๋นน้ำนึ่งใจ๋เดียวกั๋น จะทำหื้อมีอำนาจต่อรอง เพื่อหื้อเกิดความยุติธรรมขึ้นในกลุ่มของตนได้ ฝักฝ่ายอื่นตี้มาเอาเปรียบรุกรานก็บ่กล้า นี้ก็คือความสามัคคีทำหื้อเกิดอำนาจ หลักธรรมตี้ทำหื้อเกิดความสามัคคีในหมู่ในคณะ ความสามัคคีจะมีได้ก็เพราะธรรมหกอย่าง ธรรมหกอย่างก็ นึ่ง จ้วยเหลือธุระของงานหมู่คณะด้วยความเต๋มใจ๋ แสดงกิริยาอาก๋านสุภาพเรียบร้อย ทั้งต่อหน้าและลับหลัง เคารพนับถือกั๋นทั้งต่อหน้าและลับหลัง สอง จ้วยบอกแจ้งสิ่งตี้เป๋นประโยชน์ สั่งสอนแนะนำตักเตือนกั๋นด้วยความหวังดี อู้จ๋าสุภาพอ่อนโยน บ่ประจบประแจง แสดงความเคารพนับถือกั๋นตางวาจ๋าทั้งต่อหน้าและลับหลัง สาม ตั้งจิตปรารถนาดี กึ๊ดทำสิ่งตี้เป๋นประโยชน์แก่กั๋นและกั๋น มองกั๋นในแง่ดี มีหน้ายิ้มแย้มแจ่มใสต่อกั๋น บ่กึ๊ดอิจฉาริษยากั๋น จ๋นเป๋นเหตุปองร้ายกั๋น เมื่อได้สิ่งของใดมาโดยถูกต้องชอบธรรม แม้เป๋นของเล็กน้อย ก็บ่หวงไว้คนเดียว นำมาแบ่งปันเฉลี่ยกั๋นได้ หื้อมีส่วนร่วมใจ๊สอยโดยร่วมกั๋น เต้าตี้ปอจะแบ่งกั๋นได้ ห้า ประพฤติสุจริตดีงาม ถูกต้องต๋ามระเบียบวินัย ถูกต๋ามกฎเกณฑ์ตี้จะบัญญัติตราขึ้นใจ๊ในสังคมนั้นๆ บ่ทำต๋นหื้อเป๋นตี้รังเกียจของหมู่คณะ และสุดท้าย มีความหันชอบร่วมกั๋นในโครงก๋านต่างๆ ตี้เป๋นประโยชน์ทั้งแก่คนต๋นและส่วนรวม ตี้เป๋นประโยชน์แก่คนต๋นน้อย เป๋นประโยชน์ส่วนรวมกับคนนัก บ่คอยกล่าวหาขัดแย้งกั๋นจ๋นทำหื้อเสียงานเป๋นต้น เพราะฉะนั้นญาติโยมท่านสาธุชน ท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนของวันอังคารตี้ 14 วันศีลวันพระวันนี้ อาตมาภาพจ๋ำจะต้องนำรายก๋านจากท่านไปก่อน ขอเมตต๋าออกก่อนเวลา เพราะว่ามีงานศาสนกิจ จะไปเตสน์เตสนา งานบำเพ็ญกุศลศพ อ้ายสมชัย วงศ์ตะ อายุ 60 ปี๋ ได้ถึงแก่กรรมไป ในนามของเจ้าอาวาส ในนามของศรัทธาสาธุชน บ้านพระบาทก็จะได้ไปเป๋นองค์เตสนาธรรมพร้อมทั้งสวดอภิธรรม ค่ำคืนวันนี้จะขอนำรายก๋านจากท่านไปก่อน มีโอกาสก็จะได้จัดรายก๋านวันพูกนี้ต่อๆ ไป เฮาตั้งใจ๋ฮับปอนเน่อ ยะถาวาริวหาปูราปริปูเรนติ สาคะรัง เอวะเมวะอิโตทินนัง เปตานังอุปกัปปติ อิจฉิตังปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา มงคลเลิศแล้วเจ้าศรัทธา ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM 104 วัดฝายหิน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เตสน์เตสนาบรรยายสาธยายธรรมมา ก็พอสมควรแก่เวลา บุญญาราศีส่วนธรรมัสสวนานิสงส์ จุ่งกลับก๋ายเป๋นตบะเดชะ เป๋นพลวะปัจจัย เป๋นอุปนิสัยนำส่ง คุ้มครองปกป้องญาติโยมทุกคนทุกท่าน หื้ออยู่เย็นเป๋นสุข อายุมั่นขวัญยืน หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน สลามสัตว์นี้งดงามนักหนา พระท่านบอกว่าก็คือทิฏฐิธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม